네, 안녕하세요. 오랜만에 뵙습니다. 미스터 프렐리입니다. 자, 오랜만에 돌아왔는데 이번 시간에는 이펙터에 있는 사운드 이펙터 한번 공부를 해볼게요. 사운드 이펙터는 사실 이것만 가지고는 좀 한계점이 많은 이펙터이긴 해요. 이스프레소나 다른 어떤 테크닉적인 이 안에 있는 모듈들하고 같이 병행해서 써야지만 굉장히 효과를 발휘하는 거긴 한데, 하지만 이 하나만으로도 사실 어떤 VJ 영상 같은 거 있죠. 백그라운드 영상이나 이런 것들요. 콘서트 때 쓰는 뭐 그런 영상들이라든지 콜라지 영상 같은 거 만들 때는 사실 굉장히 또 힘을 발휘하는 그런 이펙터 중에 하나입니다. 요거에서 오늘 이론적인 공부를 해보고요. 또 계속해서 모그래프 쪽 마무리를 짓는 좀 빠른 진행을 한번 해보도록 할게요. 자, 일단 사운드 이펙터 한번 꺼내봅시다. 사운드 이펙터는 말 그대로 이펙터이기 때문에 여기 모그래프에 넣었던 툴들하고 병행이 가능해요. 또 여기는 오브젝트들하고도 또 역시 마찬가지로 이 디포머의 기능들이 있으니까 또 사용이 가능하겠죠. 근데 보통은 이제 모그래프랑 많이 사용하기 때문에 모그래프 툴을 한번 이용을 해서 만들어 볼게요. 일단 클로너를 하나 꺼내고 큐브 하나 꺼내겠습니다. 큐브를 하나 꺼내가지고 큐브의 사이즈를 조절을 좀 해볼게요. 60에 200에 20 정도로 잡아볼까요? 50 정도 잡을게요. 디스플레이 모드를 바꿔놓고 이걸 레디얼 모드로 바꿔서요. 이런 식으로 놓고 한번 작업을 해볼게요. 그래서 어떤 오디오가 있다. 그러면 그 오디오에 맞춰가지고 얘네들이 또 모션을 주고 싶다라고 했을 때 이 사운드 이펙터를 사용을 하거든요. 그래서 클로너에서 자, 여기다가 사운드 이펙터를 집어넣으면 되죠. 사운드 이펙터에서 자, 여기 보시면 사운드 파일 넣는 데가 있어요. 파일은 보통 우리가 많이 쓰는 게 이제 웨이브 파일이나 AIF 파일을 많이 쓰거든요. 조금 더 고용량의 파일들 많이 쓰기 때문에, 자, 보시면 여기 제가 유튜브에서 오디오를 하나 가지고 들어왔어요. 그래서 카피 이 mp3 파일을 도큐멘트 패스에 넣겠느냐, yes 하는 거예요. 자, 플레이 한번 해볼게요. 이렇게 움직이죠. 일단 한 300프레임 정도까지 늘려가지고 10초 가량의 오디오를 한번 들어볼게요. 자, 지금 보면 스타트 옵셋이라는 게 있는데요. 이거는 말 그대로 시작점을 정해주는 거예요. 그래서 50프레임까지는 오디오가 안 나오다가 여기서 시작되는 거예요. 그래서 오디오의 시작점을 조절해주는 거라고 보시면 되고, 어플라이 모드는 지금 all로 돼 있으면 이걸 하나의 객체로 인식을 하고 만들어주기 때문에 이렇게 전체가 튀어오는 거고요. 이걸 스텝으로 놓으시면 이제 하나하나의 오브제를 따로 보기 때문에 이렇게 따로 움직여요. 이런 식으로. 그리고 여기 이제 비활성화된 게 있죠. for업이라고 하는 거는요. 얘가 원래 형태로 돌아오는, 자, 그러니까 for업가 원래 형태로 원래 위치로 돌아오는 과정값을 0으로 하면은 이렇게 짧아져. 근데 이걸 길게 나오면 원래의 형태로 돌아오는 데까지 시간이 걸린다. 스무스한 효과를 줄 수 있는데 많이 사용하는 건 아니에요. 조금 더 부드러운 어떤 모션, 그러니까 이동이 되는 거 있죠. 이 이펙터 가지고 이동하는 이 오브젝트들의 모션을 좀 더 감쇄하거나 좀 더 증가시키거나 속도에 대한 부분들, 그런 것들, 타이밍 문제들 있죠. 그런 것들 해결할 때 이걸 조절해서 사용을 하는데 많이 사용하지는 않습니다. 근데 이거는 이제 적절하게 그때그때마다 사용을 하면 되고요. 우리가 보통 많이 사용하는 거는 스텝을 많이 사용을 해요. 그렇기 때문에 모드로 쓰는 거고, 여기 보시면 샘플 모드, 이게 되게 중요해요. 피크는 이 밑에 보시면 프리퀀시 그래프라고 있죠. 여기서 나오는 이제 음역대에서 가장 파장이 높은 부분을 기준으로 해서 만들어주는 이 모션을, 이제 뭐 샘플 모드 값들은요, 여기 파라미터에 전달해주는 이 음역대가 가지고 있는 이
폭 있죠. 이거를 파라미터에다가 그대로 전달을 해주는 건데 얘들을 얼마만큼 높이 올릴 거냐는 파라미터 조절을 해주지만 그 파라미터에 전달하는 음역에 대한 이 샘플들 있죠. 요것들은 요걸로 조절을 해준다는 거예요. 그래서 이런 식으로 가장 피크가 높은 부분을 기준으로 해서 보내주는 거고, 그 다음 average는 가장 높은 곳과 낮은 곳, 그러니까 평균값이죠. 평균값을 기준으로 해서 만들어주는 거예요. 사실 좀 깔끔한 느낌의 이퀄라이저 같은 거 만들 때는 average로 보통 많이 사용을 합니다. 그 다음에 스위치 같은 경우는 그냥 되게 특이하죠. 이거는 뭐냐면 가장 높은 피크 부분이 있죠. 그 부분과 가장 낮은 부분, 음역대에서 그 부분들만 0과 1 왔다 갔다 하는 거예요. 그냥 중간에 어떤 평균치 값 없이요. 그렇기 때문에 또 이것도 뭔가 좀 특별한 애니메이션을 줄 수도 있어요. 요즘에 특히나 이렇게 약간 딱딱 끊어지는 편집의 느낌들의 모션이나 영상들을 많이 만드는 추세다 보니까 이런 것들 재미가 있죠. 그죠? 자, 여기 보시면 피크와 에버리지, 그 다음에 스위치는 이 클램프 아웃이라는 게 없는데, 자, 피크와 에버리지는 이 클램프 아웃이라는 게 있어요. 이거는 약간 이제 이론적인 설명이 좀 필요한데 그냥 좀 심플하게 설명을 드리면, 클램프 아웃은 만약에 우리가 보통 오디오 작업할 때 보면 이렇게 빨갛게, 그러니까 오디오가 어떤 음역대 데시벨 이상 넘어가게 되면은 이제 빨갛게 그래프가 나타나는 경우가 있어요. 그러니까 이게 원래 가지고 있는 데시벨에서 이게 음역이 튄다 하는 그런 부분들이 있거든요. 그런 부분들을 잡아줄 때 사용을 한다고 보시면 되는데, 보통은 틱을 해놓고 사용하시면 돼요. 이걸 꺼놓고 사용하는 일은 별로 없습니다. 자, 그리고 여기 보시면 로우 컷오프라고 있는데, 이거는 뭐냐면 여기 보시면은 잔 파장들이 굉장히 많잖아요. 잔 파형들이. 요것들을 조금 걷어내는 역할을 해주는 거예요. 좀 더 심플하게. 그래서 이렇게 더 걷어내볼까요? 뭐 이런 식으로. 그래서 좀 복잡한 음원 같은 경우는 이런 것들을 조금 사용을 해서 조금 단순하게 만들어준 역할을 하는데, 가장 좋은 거는요, 저희가 실무에서 보통 이 사운드 이펙터를 사용을 할 때는 보통 웬만하면 채널이 나눠져 있는 거 사용하는 게 제일 좋고요. 채널이 나눠져 있다든지 혹은 악기가 좀 이렇게 구분되어져 있는 거 있죠. 그런 것들이면 사실 가장 좋아요. 그렇지 않다면 사실 수동으로 그냥 이렇게 내가 박자를 이런 식으로 맞춰가지고 녹음을 한 다음에 그 부분만 또 따로 사운드 이펙터를 또 주고, 또 잠박자 부분들이 있죠. 좀 빨리 가는 비트들, 그런 것들은 또 따로 사운드 이펙터를 주고, 이런 식으로 해서 여러 개의 사운드 이펙터를 섞어서 만드는 경우들이 대부분입니다. 자, 그리고 여기 보시면 컴프레션 같은 경우는 예를 들어서 이게 되게 조용한 음악이에요. 그러다 보니까 원래 데시벨이나 파형이 되게 낮아. 피크 부분이 거의 없다라고 보여질 정도 낮은 거예요. 그럴 때 요걸 올려주면은 이렇게 파형이 올라가요. 이런 식으로 좀 더 강력해졌죠, 그죠? 올려볼까요? 너무 올려보면 이제 이게 튕겨나가고 이런 식으로 하면 다른 느낌이 나오죠. 그래서 이런 것들을 좀 적절하게 사용을 하면 사운드 이펙터 가지고는 굉장히 재밌는 걸 많이 만들 수가 있어요. 자, 그리고 아래쪽에 보시면 이제 필터 쉐입이라는 게 있는데, 내가 이 파형을 임의로 조절을 좀 해주는 거예요. 그래서 컨트롤 키 누르고 클릭 하시면 이렇게 포인트가 찍히거든요. 이런 식으로 해서 내가 어느 부분을 높이고 낮추고를 이 파형을 조절할 수가 있는 거예요. 내가 임의로 이런 식으로. 그렇죠? 이 부분을 낮추고 이 부분을 높이겠다 이렇게 해도 됩니다. 그리고 여기 프리커시 컬러라고 하는 거는 메터리얼하고 관계없이 내가 컬러를 별도로 삽입을 할 수가 있는 거예요. 자, 이 경우는 여기 사운드 이펙터의 파라미터에서요, 칼라 모드가 ON이 돼 있어야 됩니다. 이런 식으로. 이런 식으로 ON이 돼 있어야 돼요.
그래서 여기 유즈 알파 체크를 해놓을게요. 틱을 해놓고 플레이를 해볼게요. 그리고 아까 설명 안 하고 간 부분이 하나 있는데 여기 민맥스라고 보이시죠? 여기 같은 경우는 이 최소값과 최대치 값을 내가 여기서 조절을 또 해주는 거예요. 움직임에 대한 최소값, 최대값. 이거에 대한 영향은 이 파라미터가 받게 되겠죠. 그래서 파라미터에서 또 이런 식으로 별도로 조절을 해줄 수도 있을 거고, 요거에 대한 영향값을 맥시멈과 미니멈 가지고 또 사이즈 조절을 할 수가 있는 거예요. 여기 보시면 레프트 채널, 라이트 채널 등이 있는데 이건 채널이 분리되어 있을 때 이제 어떤 걸 사용하겠다라는 건데, 아까도 얘기해드렸지만은 레프트 채널, 라이트 채널, 그러니까 우리가 이제 좀 고용량의 고음질의 사운드를 들을 때 보면은 왼쪽과 오른쪽이 나눠져 있는 경우들이 또 있잖아요. 이렇게 왼쪽에는 뭐가 비트가 다른 게 나오고 오른쪽에는 뭐 가사가 나온다든지 그런 식으로 뭔가가 다 이게 구분되어져 있을 때 요거를 구분지어 가지고 이거는 뭐 예를 들어서 레프트 채널이다 이런 식으로 해서 채널을 분리해서 또 모션을 줄 수 있는 그런 것들을 선택지를 줄 수 있는 게 요 레프트 채널과 라이트 채널 틱박스입니다. 그리고 끝으로 여기 보시면 유즈 필터라는 게 있어요. 이거는 틱하시면 이제 프리퀀시와 밴드위스라는 게 활성화가 되는데, 이제 이 음역대 어느 부분을 사용할 건지를 제가 정하는 거예요. 이렇게 보이시죠? 지금 이렇게 여기 밴드 되는 부분 보이시죠? 이런 부분들만 사용하겠다. 음역대를 정할 수가 있는 거예요. 내가 사용하고 싶은 음역대를. 그래서 여기 필터 쉐입과 유즈 필터를 적절하게 사용하시면 내가 원하는 음역대만 따로 뽑아서 쓸 수가 있다는 건데, 사실 이게 어떤 타임라인 같은 구조가 아니다 보니까요, 이 유즈 필터와 필터 쉐입을 이용해서 음역대만 내가 선택지를 가지고 뭔가 셀렉해서 이렇게 작업할 수 있다라는 거는 조금 선택폭이 좁아요. 그렇기 때문에 보통은 아예 오디오를 편집을 해서 가지고 들어와서 사용하는 경우들이 많습니다. 그래서 뭐 1분에 30초까지는 1초에 30초까지는 뭐 사운드 이펙터 1번 가지고 뭐 한다든지 31초부터 뭐 60초까지 이런 식으로 좀 오디오를 나눠 가지고 사용하시는 게 오히려 더 편하실 수도 있어요. 이거는 뭔가 정확하게 내가 듀레이션이라든지 프레임 레이트까지도 프레임까지도 다 체크하면서 갈 수가 없기 때문에요. 이런 것들은 잘 사용을 안 한다라는 거. 그 다음에 스크럽 사운드 같은 경우는 뭐 오디오가 들리냐 안 들리냐 그 차이입니다. 뭐 이런 식으로 틱 해가지고 사용하시고 플레이는 또 소감만 지금 나오고 있는지 안 나오고 있는지 확인할 수 있는 거죠. 이렇게 파라미터나 디폴트 폴로프 같은 경우는 다 똑같아요. 다른 이펙터들 다 똑같고, 오디오 파일 같은 경우는 지금 mp3도 들어왔죠. 그죠? mp3도 사용 가능합니다. 예전에 되게 옛날 버전 같은 경우는 mp3가 아예 호환이 안 됐었던 것 같아요. 제가 기억으로는. 근데 뭐 되게 오래전 버전이겠죠. 11, 12 뭐 이 정도 버전 이후부터는 mp3도 받아지는 걸로 알고 있는데, 웬만하면은 웨이브 파일이나 AI 파일을 사용을 해서 작업을 하시면은 좀 더 고음질의 그 오디오 가지고 작업을 할 수가 있겠죠. 근데 뭐 우리가 보통 3D에서 오디오 편집을 하거나 작업하지는 않을 테니까 mp3 파일도 충분히 사용할 수 있다라는 거. 그리고 가장 많이 사용하는 압축 데이터가 mp3이기 때문에 이걸로 많이 사용을 하실 거라고 생각이 됩니다. 생각보다 굉장히 간단하죠. 복잡해 보일 수도, 다른 이펙터들하고 좀 다르다 보니까 굉장히 좀 복잡해 보일 수도 있고 좀 어수선해 보일 수도 있는 부분들인데, 그 부분들을 이론적으로 오늘 정리를 한번 해드렸고요. 오디오 이펙터, 사운드 이펙터 같은 경우는 다른 이펙터들하고 한번 섞어가지고 작업을 해보시는 거 추천을 드려요. 그래서 이제 영상에서 내가 오디오에 맞춰가지고 귓깎이에 맞춰가지고 뭔가 작업을 해야 되는 게 있다. 그러면은 사실 사운드 이펙터만한 이펙터가 없기 때문에 그렇게 사용을 하시는 거를 추천을 드립니다. 다음 시간에 제가 최대한 빨리빨리 이펙터들을 빨리 정리를 하고요. 오브젝트도 빨리 정리를 한 다음에 우리 다른 메뉴들 한번 넘어가야 되니까, 제가 여러가지 집안 사정이 있는 거를 유튜브에서 한번 말씀을 드렸었는데, 그렇기 때문에 시간 내기가 조금 힘들어요. 그래서 최대한 시간이 날 때 폭풍같이 몰아쳐가지고 작업을 해서 올릴 수 있도록 노력을 하겠습니다. 다들 수고하셨고요. 다음 시간에 또 뵙도록 하겠습니다. 감사합니다.